రంగారెడ్డి జిల్లా కందుకూరు మండలం కొలనుగూడ గ్రామంలో ఈరోజు జై భీమ్ జై బాపు జై సంవిధాన్ కార్యక్రమంలో గడప గడపకు ప్రచారంలో పాల్గొనడం జరిగింది. ఈ కార్యక్రమంలో కందుకూరు మండల కాంగ్రెస్ పార్టీ నాయకులు, వివిధ గ్రామాల నాయకులు, కొనలగూడ కాంగ్రెస్ పార్టీ నాయకులు బండ వేణుగోపాలకృష్ణ, గ్రామ అధ్యక్షులు బండరాజు, బండ మహేందర్, బండ కృష్ణయ్య, సలీం, బండ మల్లేష్, వేల్పుల శేఖర్ కార్యకర్తలు పాల్గొనడం జరిగింది. కొడుకు